พอผู้มาฮอดเฮือนปุ๊บ มีสีมีสันสนุกสนานขึ้นมาทันที น้องธิดาลาวแล่นนำพารามอเตอร์ครั้งแรกในชีวิตที่น้องหาก็เคยเห็น สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันท่านผู้ชมของมื้อนี้ ถึงมันอาจจะบ่แม่นข่าวคราวฮ้อนเด่นประเด็นฮ้อนแต่อย่างใด แต่ว่ามันก็เป็นเรื่องราวของบ้านศรีวิไล กลับมาพ้อกันพบหน้าพ้อตากันเต็มที่ มีเรื่องราวดีๆ มานำเสนอกัน บ่ว่าจะเป็นเฮ็ดสะพานข้ามมายังนอนนาคาเฟ่ กำลังลงมือเป็นที่เรียบร้อยแล้วเนาะ แล้วก็มาเห็นคลิปนี้ท่านผู้ชม ซึ่งว่าภาพบรรยากาศแบบนี้นี่มันห่างหายไปหลายอาทิตย์เติบ ตั้งแต่พ่อภูศรีวิไลบ่ได้อยู่เฮือนไปที่ญี่ปุ่น ก็บ่ค่อยเห็นภาพบรรยากาศแบบฟดฟื้นแบบนี้ ในการไลฟ์สดของแต่ละคืนก็ไลฟ์ด้วยความง่วงความเหงาท่านผู้ชม FC แฟนคลับเนาะ แต่ว่าหลังจากที่พ่อภูมาฮอดช่วงสายๆ มื้อนี้แหละ บ่ายๆ มื้อนี้ ก็เห็นสิ่งมหัศจรรย์ท่านผู้ชม แต่สำหรับเจบ่าวลาวแล้ว ทั้งเมืองลาวนี่ อยู่ทางวังเวียงนี่เห็นเป็นประจำอยู่แล้ว เพราะว่าเคยพาแขกไปเที่ยวเด้ พารามอเตอร์ ไผอยากขี่อยู่ประเทศลาวนี่ต้องได้มาขี่ที่วังเวียงหม่องเดียว หาก็มีอยู่วังเวียงหม่องเดียวแหละ หม่องอื่นนี่ก็คือว่าสิมี แต่ว่าเขาบ่ทันอนุญาตเทื่อ อนุญาตอันบินอยู่แต่วังเวียงบ่อนเดียวนี่ มีหลายสิ่งหลายอย่าง เครื่องบินเล็ก เครื่องบินน้อย พารามอเตอร์ อิหยังต่าง โอ้ หลายอัน บอลลูนบอลลินเนาะ แต่ว่าอยู่ทางนอนนาคาเฟ่นี่น่าจะเป็นครั้งแรกของน้องธิดาลาวที่เห็น ก็เอิ้นว่าเครื่องบินน้อยชนิดนี้บินพาดผ่านมาเป็นพารามอเตอร์ น้องก็เอิ้นให้เขามาลงมาลงเนาะ แต่ความจริงผู้ที่ขี่อยู่นี่ก็คงจะเป็นคนฮู้จักกันติเนาะท่านผู้ชม เห็นเขาเจ้าเอิ้นชื่อเอิ้นเสียงเรียงนามอยู่เนาะ น้องธิดาลาวด้วยความว่าเห็นครั้งแรก โอ้ ก็ถือว่าตื่นเต้นแฮง ชวนกันแล่นนำว่าซั่น ห้วย ชวนกันแล่นนำ สิแล่นนำจั่งใด มันขี่ไวๆ เว้ย มันไปแป๊บหนึ่งก็ฮอด 2-3 กิโลแล้ว แต่ว่าเฮาสิไปแล่นนำมันได้ แต่ก็ยังโชคดีที่เขาเจ้าบินวนไปวนมา วนไปวนมาอ้อมบริเวณนอนนาคาเฟ่หั่น พอเฮ็ดให้ทีมงานบ้านศรีวิไลได้ชม ได้ถ่ายคลิป ได้ถ่ายมาลงเฮ็ดเป็นคอนเทนต์ โอ้ ได้หลายเติบ เกือบหมดทุกคนเลยทุกคน FC แฟนคลับเอ้ย หมดทุกคนเลยล่ะ ทั้งพ่อภู ทั้งสิทธิ์พีเค เอื้อยปาด แม่เพิ่ง ยายรุ่น พากันออกมายืนเบิ่ง ออกมาถ่ายคลิปถ่ายหยังต่างๆ ท่านผู้ชม แล้วก็เปรียบเทียบใส่ว่าเป็นหมาเห่าเครื่องบิน น้องธิดาลาวก็ฮ้องๆ งิกๆ สิทธิ์พีเคก็เห่าไปนำ โอ้ย ซึ่งความสุขแบบนี้มันกลับคืนเข้ามาเต็ม 100% เห็นบ่ล่ะ พ่อย่าวพ่อเฮือนบ่อยู่ ถึงแม้นว่าสิสนุกสนานส่ำใด มันก็ยังบ่เห็นฮอยยิ้มขนาดนี้ ในเมื่อพ่อเฮือนเข้ามาเฮือนมาซานน่ะ ทุกสิ่งทุกอย่างมันเปลี่ยนไป ฮอยยิ้มทุกคนมันกลับคืนมา เรื่องเล็กๆ น้อยๆ ก็กลายเป็นเรื่องสนุกสนานกันขึ้นมาทันทีทันใด ท่านผู้ชม คลิปเหล่านี้ถูกเผยแพร่ออกไปหลายเพจหลายช่อง บ่ว่าจะสิทธิ์พีเค ปาด พ่อภู แม่เพิ่ง ยายรุ่นก็พากันปล่อยออกมาเทื่อละเล็กเทื่อละน้อย ท่านผู้ชม FC แฟนคลับก็หวังว่าหลายคนก็น่าจะเห็น แต่ว่าอีกส่วนหนึ่งก็ยังคงจะบ่เห็นเทื่อ ก็ให้มาเบิ่งที่ช่องเจบ่าวลาวนี่ก็ได้ ท่านผู้ชม FC แฟนคลับ รายละเอียดบ่เว้าหลายใหญ่ห้าง ให้ทุกคนไปชมคลิปเหล่านี้ซะก่อนเนาะ แล้วจั่งมาพ้อกันทั่วไปว่าสนุกสนานเพียงใด ไปชมพร้อมๆ กันเลย เอาคือบ่เห่าจักเทื่อเดียวนี่ เห่าทำไม ฮะ มันโดดลงไม่ได้หรอจ๊ะ เอาคนอีหยังเห็น คนอีหยังเห็นเครื่องบินคือบ่เห่า เห่าทำไม ฮะ เอาพัดลมมาประดิษฐ์เหรอคะ โอ้ สิมาประดิษฐ์จั่งใดเครื่องเขา โอ้ยมันขี่ด้วยกันได้อยู่ หนูอยากขี่บ่ล่ะ แบบขี่สองคนก็มี แล้วที่พี่เฮ็ดให้เอาบ่ เครื่องตัดหญ้านี่ เครื่องตัดหญ้าตาหวังเอาอยู่บ่ เอาอยู่บ่ ถ้าโทรบอกตาสุนได้ไหมคะ ให้โทรบอกตาสุน ตาสุนไปถูกแล้ว เออ เดี๋ยวมื้ออื่นสิเฮ็ดให้ เครื่องตัดหญ้าตาหวังก็มี เดี๋ยวถ่าตาไปตัดหญ้ามาก่อน เดี๋ยวเอาเครื่องตัดหญ้าตาหวังนะ โอเคไหม เอาเครื่องอันนี้มาด้วยนะคะ อยากลองขี่ดูนะยาย เล่นหามาว่าสุดท้ายมันถึงครึ่ง มันจอดลงไม่ได้เลยเหรอคะอย่างเงี้ย มันต้องไปจอดที่โล่ง อันนี้มันก็โล่งอยู่นะคะ ไม่ได้ ไม่ได้ มันจะมีสิ่งกีดขวาง นี่ไงลูก สิ่งกีดขวางต้นไม้กับเสา กินกันมาแล้วจ้ะ มาแล้วหรือเปล่า เฮ้ย มาอีกหรือเปล่าเนี่ย กูได้ยินนกออกมาเต็มเลย อันนี้บินมาอีก ปกติแล้วอันหมาเห็นเครื่องบินมันสิหอนเลย แม่น อันนี้บ่หยังเลย มันเสยรอมันแล่นดีกว่า จังหวะ อ๋อ ลิงบ่ ลิง คนสวย คนสวย สวยนี่หมายถึงตื่น มาแล้ว คุณอาจจะสวนมาอีก มาแล้ว เฮ้ย ธิดาเกียม เกียม เต้น เต้น เต้นรอ เต้นรอ ลงบ่ได้ เต้นรอ ดึง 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 บ่มีที่ลง ดึง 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 เต้นรอ เต้นรอ เดี๋ยวตาสุดจะ ทำไมตาสุดไม่ลงหนองสระเลย มันจะนุ่ม ว้าย โอ้ เป็นตาหน่ายเถอะ นี่ไง มาแล้ว บอกเลย เอาแม่ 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 เจ๊ เอาแม่ มาแล้ว มาแล้ว เอิ้น ควักเอิ้น ควักเอิ้น เอิ้นนะ ตาสุนมานี่ ควักเอิ้นมานี่ ดีใจหลายค่ะ ตาสุนบินมาหา เอาแล้วธิดาแล้ว แล้วธิดามีหมดแล้ว ธิดาเอ้ย ธิดาลาวเอ้ย อย่าไป ธิดาลาวอยู่บ้านมันบ่มีจังซี่หน่อยล่ะเอ้ย อย่าแล่นไป โอ้ยน้องเอ้ย คุณอาไปฮอดพูดแล้ว ไปแล้วเค คือเป็นยังสั่นลูกสาวเจ้า โอเคเอา ขอเพิ่นเด้อ คือเป็นแบบนั้นไอ้เค ฮะ โอ้ย ผมฮอดตามฮอดสะพานไปบ่าย บัดนี้บ่เคยเห็นจักเทื่อเนาะธิดาเอ้ย ตาย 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 กระปอดสองแม่นี่ยังบ่เศร้า เป็นจังใด FC แฟนคลับ สนุกสนานคือกันกับข้อยเว้าหรือบ่เนาะ ช่วง 2 มื้อ 3 มื้อนี่ พอผู้บ่อยู่นี่ก็กินข้าวแล้วก็เงียบไผเงียบมัน แล้วก็เข้าช่วงไลฟ์สดเนาะ มินิคอนเสิร์ตก็ไลฟ์ไปจังซั่นเนาะ บ่ม่วนบ่มันได้ บัดพ่อบ้านกลับคืนมา จักความม่วนความมันนี่มาจากไส พ่อภูศรีวิไลลาวหากมีวิธีของลาว ท่านผู้ชมเอ้ย สนุกสนานไปตามๆกัน เห็นครอบครัวศรีวิไลมีฮอยยิ้มม่วนซื่นเฮฮา ทั้งพวกเฮาอยู่ทางฝั่งนี้ FC แฟนคลับ ก็ค่อยมีความสุขมีฮอยยิ้มไปตามๆกัน โดยเฉพาะน้องธิดาลาวก็ได้เนาะ เห็นครั้งแรก มันก็งงคือกันได๋ ตอนพ่อภูบ่อยู่ก็บ่บินมาเด้ พารามอเตอร์ก็บ่เห็นบินมา แต่บัดพ่อภูมาแล้วเปรียบเสมือนว่าเป็นของขวัญวันเกิดให้กับเจ้าบ้าน เป็นของขวัญให้กับวันเกิดของพ่อบ้านของผู้นำหมู่บ้านศรีวิไล นั่นก็คือพ่อภูนั่นเองเนาะท่านผู้ชม เอ้า คลิปนี้ก็น่าจะเป็นคลิปสุดท้าย จบแล้วสิกินข้าวกินน้ำก็สิแล่นไปไต่กบไต่เขียด หลายคนก็คงจะไปเรียบร้อยแล้วล่ะ แต่เขาบ่ฮู้วิธีหา เฮาฮู้วิธีหา เฮาไปตามหลัง เฮาก็สิพอได้อยู่ดอกท่านผู้ชม FC แฟนคลับเนาะ ก็ขอฝากฝังคลิปนี้เอาไว้อีกคลิปหนึ่ง ความสนุกสนานอยู่ทางบ้านศรีวิไล หอบข้ามโขงมาให้ FC แฟนคลับอยู่ทางฝั่งลาวได้ชม ได้เห็นฮอยยิ้มของน้องธิดาลาวนำกันทั่วกันเนาะ พร้อมกันทั่วโลกซะดอก เอ้า ก็ขอฝากฝังกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ ลาท่านผู้ชมไปก่อน สบายดี